సిక్స్ ప్యాక్ బాడీని ఒక్క చిన్న టచ్ ఇచ్చి సింగిల్ ప్యాక్ చేస్తుంది. స్విస్ బ్యాంకు పాకెట్ ని ఒక్క గంట షాపింగ్ లో కృషి బ్యాంకు చేస్తుంది. చెప్పేదేదో సరిగా చెప్పరా బాయ్. పేరు అనుమానం వడ్డీ రూపు పెనుభూతం స్ట్రక్చర్ పర్ఫెక్ట్ రా మెదడులో డిఫెక్ట్ రా. ఆలి కాదు గయ్యాలి మాంకాలి రాకాసి లవర్ కాదు బెదరు నీ సెదిలో ఫ్లవరు ఎస్కో. అగ్గి పుల్ల హెడ్ కొంత తగలడ దాడి వంత ఆడదాని నవ్వు కూడా అంతే కదరా. నిగ్గు పాల బుగ్గలతో సిగ్నల్స్ ఇస్తారు పడితే నీ లైఫ్ అంతా బుక్కి పాలురా. చెట్టు కింద నీడలాగా చల్లగా కనిపిస్తదిరా ఆడదే ఆడదే. టెంప్ట్ అయ్యి రెస్ట్ కెళితే నెత్తి మీద తాటికాయ పడతదే. Sure, not talkings, only singings. Music, continue. కొత్త డబ్బెందురా మనకి పాత కంటిన్యూ చేయ. ఇంటి కోసము రెంట్ కోసము వీధి తిరుగుతూ ఒక డోరు వెళ్ళ కొట్టాను. అన్ని కుదిరి ఇంట్లో సెటిల్ అయ్యాను. వన్ ఫైన్ మార్నింగ్ ఏమైందంటే అసలు గల్లు మంటూ అడుగుల సౌండ్ చూస్తే నా హార్ట్ అయింది స్పెల్ బౌండ్. పట్టు చీర కట్టుకున్న చందమామలా ఉంది చుట్టూ వేసా రౌండ్. నా బ్రహ్మచర్యమంత క్లీన్ బౌల్డ్. పద్ధతిగా ఉందని ట్రెడిషనల్ బొమ్మని ముచ్చట పడి తాళి కట్టి కాపురమే పెట్టాను. అరే థూ, ఇది ప్రాబ్లమ్ రా బాయ్. వినన్నా ఆఫ్టర్ 3 nights ఏం జరిగిందంటే అసలు పద్ధతంత గంగలోన ముంచేసింది. పొట్టి బట్టలు కట్టి పప్పు దారి పట్టింది. స్లీవ్లెస్ మినీ స్కర్ట్ చేతిలోన సిగరెట్ గుటుకు వోడ్కాతో దర్శనమిచ్చింది. నా ఆశల పైన చిల్డు పీరు చల్లిపోయింది. మంచం చూపించి భూమిలోకి పెట్టేసిందనమాట. ఇప్పుడు ఏమంటావా? పద్ధతైన ఆడోళ్ళు డైనోసర్ లాంటోళ్ళు గురువా ఇది వినరా. ఆ రెండు ఈ రోజు నేల పైన లేవు కదా ఎస్సనరా. నిజమే కదరా. ఇదంతా కాదు కానీ నువ్వు చెప్పురా బాయ్. ప్రేమించే తీరు తెలిసిన మగవాడెవడు ఆడదాని చేతిలో మోసపోడురా. పెళ్ళాడిన మరు నిమిషంలో నువ్వు మహారాజు. నువ్వు తప్ప ఆమెకి వేరే లోకమేదిరా. ఏం చెప్పినావా? చెట్టు కింద నీడలాగా చల్లగా కనిపిస్తదిరా ఆడదే ఆడదే. వయసు దిగిన పసిపాపై నీ ఒళ్ళో ఒదిగి మురిసిపోతదే ఆడదే. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.